ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމް ޓީވީގެ އިތުރު ކާފު ޕްރޮގްރާމާއެކު މިރޭ ބައްދަލުކޮށްލީ އަޅުގަނޑު މުފްތަގް. އަޅުގަނޑާއެކު މިރޭގެ ޕްރޮގްރާމްގަ ފިނޭންސް މިނިސްޓްރީގެ ފަރާތުން މަރިޔަމް ސަނާ، ފިސްކަލް އެނަލިސްޓް، އަދި އައިޝަތު ހަސްނާ އަޙްމަދު، އެސިސްޓެންޓް ފިސްކަލް އެގްޒެކެޓިވް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މިރޭގެ ޕްރޮގްރާމަކީ އިންކަމް ޓެކްސްއާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތުތަކެއް ގެނެސްދިނުމުގެ ގޮތުން ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެވަޑައިގަންނަވާ ދެބޭފުޅުންނަކީ ހަމަ މިކަމުގެ އެނަލިސްޓުން ކަމުން އަދި އެ ބޭފުޅުންގެ ފަރާތުން އިތުރު މައުލޫމާތުތަކެއް ލިބިވަޑައިގަންނަވާ ކަމަށް އުއްމީދު. އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން، އިންކަމް ޓެކްސްއަކީ ކޮބައިކަން އަދި އެ ޓެކްސް ނެގުމުގެ މަގްސަދަކީ ކޮބައިކަން ކިޔާދެއްވާތޯ؟ އަޅުމެން އިންކަމް ޓެކްސް މި ކިޔަނީ އާމްދަނީ ނަގާ ޓެކްސް. ދެން މިހާރު ދިވެހިރާއްޖޭގެ ޓެކްސްގެ ނިޒާމް ހިނގަމުންދާ ގޮތުން މި ބީޕީޓީގެ ދަށުން އިންކަމް ޓެކްސްގެ އެއްބައި މިހާރުވެސް ޓެކްސް ކުރެވެމުން އެބައާދޭ. އެ ވިޔަފާރިތަކުން ލިބޭ އާމްދަނީއާ މި އަމިއްލަ ފަރުދުންނަށް ކުލީގެ ގޮތުގަ ލިބޭ އާމްދަނީ. ދެން މިހާރު އަޅުމެން މި ހުށަހަޅާ ބިލްގެ ދަށުން އިންކަމް ޓެކްސްގެ ތެރެއަށް އިތުރަށް މި ވަންނަނީ ވަކި ފަރުދުންނަށް ލިބޭ މުސާރަޔާ އެހެނިހެން ގޮތުން އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީ. ދެން މި ބިލް އެކުލަވާލުމުގެ މައިގަނޑު މަގްސަދުތަކު ތެރޭގަ މިއުޅެނީ މި އަޅުމެން މި ބިލް ޕްރޮޕޯސް ކޮށްފައި އިންއިރުގަ ވަކި ފަރުދުންނަށް ޓެކްސް ނަގަން ހަމަޖެހިފަ މިއޮންނަނީ ޕްރޮގްރެސިވް ނިޒާމެއްގެ ދަށުން. އޭގެ މާނައަކީ މި މަދުން އާމްދަނީ ލިބޭ ފަރާތްތަކުން ކުޑަ ރޭޓެއްގަ، ބޮޑުކޮށް އާމްދަނީ ލިބޭ ފަރާތްތަކުން ބޮޑު ރޭޓެއްގަ މި ޓެކްސް ދައްކަން މި ޖެހެނީ. އެހެންވީމަ މި ނިޒާމްގެ ދަށުން ޓެކްސް ނެގެން ފަށައިފިއްޔާ އަޅުމެންނަށް ގަބޫލު ކުރެވޭނީ މި މުއްސަނދިންނާ ފަގީރުންގެ މި މެދުގަ މި އޮންނަ ތަފާތު މި ފަރަގު ކުޑަ ކުރެވޭނެ ކަމަށް. ދެން މީގެ އިތުރުން ކޮންމެ ޓެކްސްގެ ވެސް، ކޮންމެ ޓެކްސްއެއް ނެގުމުގެ އެއް މަގްސަދެއް ދައުލަތަށް ލިބޭ އާމްދަނީ އިތުރުކުރުން. އެހެންވީމަ މި ބިލްގެ ވެސް މައިގަނޑު އެއް މަގްސަދު. ދެން އަނެއް ވަރަށް ގިނަ ބައެއްގެ ހިތުގަ އުފެދޭ ސުވާލެއް، މިސާލަކަށް ހުރިހާ އެންމެންނަށް މި ޓެކްސް ދައްކަން ޖެހިދާނެ ބާއޭ މި އަލަށް މި ނަގަން ފަށާ އިންކަމް ޓެކްސް؟ މި އިންކަމް ޓެކްސް މިހާރު ނަގަން ކަނޑައެޅިފަ މިއޮތީ މި ވަކި ފަރުދެއް ވެއްޖެއްޔާ އެބޭފުޅެއްގެ މަހަކަށް އެ ލިބޭ އާމްދަނީ 40,000 ރުފިޔާއަށް ވުރެ އިތުރުވަންޏާ އެބޭފުޅުން އިންކަމް ޓެކްސް ދައްކަން މި ޖެހެނީ. ދެން ވިޔަފާރިތަކަށް ވެސް ހަމަ މިހާރު ބީޕީޓީގެ ދަށުން ހިނގަމުން މި ދާ ނިޒާމް ހިނގާނީ. އެބޭފުޅުންގެ އާމްދަނީ ނޫނީ ފައިދާ މި ގާނޫނުގަ ކަނޑައަޅާފަ ހުންނަ މިންވަރަށް ވުރެ މަތިވަންޏާ އެބޭފުޅުން ޓެކްސް ދައްކަން ޖެހޭ. ދެން ކިހިނެއްތޯ މި ޓެކްސް ދެއްކުމުގެ ކަންކަން މި ކުރިއަށް ދާނީ؟ މި ކިހިނެއްތޯ މި ނަގާނެ ގޮތެއް ކިހިނެއްތޯ އޮންނާނީ؟ އެބުނީ މިސާލަކަށް މި އެ ބޭފުޅެއްގެ އެކައުންޓުން ކެނޑެނީހެން ނޫނީ ހަމަ ކިހިނެއް އެ ބޭފުޅުން ގޮސް އެ ކަލެކްޓް ކުރަނީހެން ކިހިނެއް މިސާލަކަށް ނެގުން ކަންތައް ކުރިއަށް ދާނީ؟ މި ވިޔަފާރިތަކަށް ހަމަ މިހާރު ވެސް އޮންނަ ނިޒާމް ކުރިއަށް ދާނީ. ހަމަ އެ ބޭފުޅުން ބަޔާން ހުށަހަޅުއްވައިގެން އިންޓަރިމް ޕޭމަންޓް ދައްކައި އެގޮތަށް އޮންނާނީ. އެކަމު މިހާރު އަޅުގަނޑުމެން މި ހުށަހަޅަނީ ފަރުދުންގެ އާމްދަނީ ޓެކްސް ނެގުމުގެ ނިޒާމް. ދެން އޭގެ ތެރޭގަ މި އުޖޫރަ ލިބޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ކަނޑައެޅީ ވިތްހޯލްޑިން މެކޭނިޒަމްއެކޭ ފައިސާ ޓެކްސް ދެއްކުމުގަ ގެންގުޅެނީ. އޭގެ މާނައަކީ އެ ބޭފުޅުންނަށް ލިބޭ އުޖޫރަ އެ ބޭފުޅުންނަށް ލިބުމުގެ ކުރިން ޕެންޝަނަށް އެ ބޭފުޅުން ދައްކާ ފައިސާ ކަނޑާފަ ދެން ބާކީ އިންނަ އަދަދުން ޓެކްސް އުނިކޮށްފަ ދެން ބާކީ އެ ބޭފުޅުންނަށް ޓެކްސް ދައްކާނެ. ދެން އެހެން ފަރުދުން، އުޖޫރަ ލިބޭ ފަރުދުން އެހެން ފަރާތްތަކަށް ހަމަ މިހާރު ވެސް ކުރިއަށްދާ ނިޒާމު. ދެން މި މިސާލަކަށް މި ޓެކްސްއެއް ނެގުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ މި މިސާލަކަށް ބުނާނަމަ ރައްޔިތުންނަށް ފައިދާއެއްވުން، މީގެ މިސާލަކަށް އިޤްތިޞާދަށް ރަނގަޅެއް ވެގެން. މި ދެން މިހެން ބަލާނަމަ މި އިންކަމް ޓެކްސް ނަގަން ފެށީމަ އޭގެ ސަބަބުން އިޤްތިޞާދަށް އެއްވެސް ކަހަލަ މި ފައިދާއެއް ކުރާނެ ކަމަށް ބެލެވޭތޯ؟ މިހާރު ރާއްޖޭ އިޤްތިޞާދު. އަޅުގަނޑުމެން މި މިހާރުގެ ނިޒާމް ވެސް މި ފުދޭވަރަކަށް ބައިވަރު ވިޔަފާރިތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ވަންނަ ނިޒާމެއް ކަމަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލު ނުކުރޭ. ވިޔަފާރި ޕަރސްޕެކްޓިވްއަކުންނެއް މާބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް، އަގުތަކަށް ބަދަލެއް އައިސް ނޫނީ އާއްމު ކުލިން ވެސް މިހާރު ވިޔަފާރި ބީޕީޓީ ނެގަމުން އެދާނީ. ހަމަ ކުލީގެ އަގުތަކަށް ވެސް ބަދަލެއް ނާންނާނެ. އެކަމު އާމްދަނީ އުޖޫރަ ލިބޭ ފަރާތްތަކަށް އަސަރު ކޮށްފާނެ އެބޭފުޅުން ކުރިން ނުދައްކާ ޓެކްސެއް މިހާރު އެބޭފުޅުން ލިބޭ އާމްދަނީ ދައްކަމުން ދާނެ. ދެން މިސާލަކަށް މި އަޅުގަނޑު ސުވާލަކީ މި ދައުލަތަށް ވަންނާނެ އެއްޗެއްގެ ސަބަބުން އޭގެ ފައިދާ ލިބޭ ވަރުގެ އެއްޗެއް ޖެނެރޭޓް ވެދާނެ ބާއޭ؟ އަޅުގަނޑުމެން އެސްޓިމޭޓް ކުރިއިރު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 600 މިލިއަން ރުފިޔާ ލިބޭނެ ކަމަށް މި ގަބޫލު ކުރެވެނީ. ދެން އެ ބޭނުން ކުރާނީ ހަމަ ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންތައްތަކަށް ހަރަދު ކުރުމަށް. ދެން އަނެއް މިސާލަކަށް މި ޓެކްސް ލިބޭ މީހަކު މިކަން ނުދައްކައިފިއްޔާމު ކިހިނެއްތޯ އެ ބޭފުޅަކަށް މިކަމަށް ކުރިއަށް ދާނީ؟ މިހާރުވެސް މި ޓެކްސްގެ ނިޒާމް ހިނގަމުންދާ ގޮތުން މި ސެލްފް އެސެސްމަންޓް ސިސްޓަމެއް މި އޮންނަނީ. އޭގެ މާނައަކީ އެ ބޭފުޅަކު ދައްކަން ޖެހޭ ޓެކްސް އެ ބޭފުޅަކު މީރާގަ ޑިކްލެއާ ކުރަން މި ޖެހެނީ. އެހެންވީމަ ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުން އެބައޮވޭ މީރާއަށް ވަކިވަކި ބާރުތަކެއް ދީފަ. މިސާލަކަށް އެބޭފުޅުންގެ ފޮތްތައް އޮޑިޓް ކުރުމާ، އެބޭފުޅުން އަތުން ހޯދަން ޖެހޭ ޓެކްސް ހޯދުން. އެހެންވީމަ ޓެކްސް އެޑްމިނިސްޓްރޭޝަން އެކްޓުން އެބޭފުޅުންނަށް ލިބިފަ ހުރި ބާރުތަކުގެ ތެރެއިން މިހާރުވެސް މި ބިލް ހިނގަމުން ދާނެ. އެހެންވީމަ މިސާލަކަށް އެ ބޭފުޅަކަށް ޖޫރިމަނާއެއް އައުމަކާ ސިވިލް ކޯޓަށް ދިޔުން ކަހަލަ ކަމަކަށް ކުރިމަތިލާން ޖެހިދާނެތޯ މި ނުދައްކައިފިއްޔާ؟ މިހާރު ޓެކްސްގެ ނިޒާމް ކުރިއަށްދާ ގޮތުން މި އޮންނަނީ ވަކި ޑެޑްލައިންތަކެއް. އެ ޑެޑްލައިންގެ އެބޭފުޅަކު ޖެހޭނެ އެބޭފުޅަކު ހުށަހަޅަން ޖެހޭ ބަޔާނެއް ހުށަހަޅާފަ ފައިސާވެސް ދައްކަން. ދެން މި މީރާއިން މި ގެންގުޅޭ އޮޑިޓް ޕްރޮސީޖަރގެ ތެރޭ މިސާލަކަށް އެބޭފުޅަކު އޮޑިޓަކަށް ސެލެކްޓްވީ. އެހެންވެއްޖެއްޔާ މީރާއިން ހަމަ އެބޭފުޅުންގެ ބުކްސްތައް އެ އޮޑިޓް ކޮށްފައި އެބޭފުޅާ އެ ދެއްކި ޓެކުހަކީ މަދުން ދެއްކިފަ ހުރި އެއްޗެއް ކަމަށް ވެއްޖެ ނޫނީ ގިނައިން ދެއްކިފަ ހުރި އެއްޗެއް ކަމުގަ ވެއްޖެ އެބޭފުޅާ އިންފޯމް ކޮށްފަ ދެން އެ ހަމަ އޮންނަ ޕްރޮސީޖަރގެ ތެރޭ. މި ޓެކުހާ ބެހޭ ސިޔާސަތުތައް ދިރާސާކޮށް ކަނޑައަޅާ އެކުލަވާލަނީ މިހާރު މި ކިހިނެއްތޯ މި މަސައްކަތްތައް ކުރިއަށް މިދަނީ؟ ކުރިން ވެއްޖެއްޔާމު ބޮޑަށް ހަމަ މީރާ ނޫނިއްޔާމު އެހެން ދައުލަތުގެ އިދާރާތަކުން މި މަސައްކަތް ކުރިއަށް ގެންދިޔަ. އެ ބޮޑަށް ހަމަ އެ އިދާރާތަކުގަ އެ ޓެކްނިކަލް އެކްސްޕަރޓީސް ހުރީމަޔާ ވެސް އެއްކޮށް. އެކަމް މިހާރު ދެން އަޅުގަނޑުމެން މިހާރު ފިނޭންސް މިނިސްޓްރީގެ ތެރޭގަ ޓެކުހުގެ ސިޔާސަތުތައް ދިރާސާކޮށް، އޭގެ ޓެކްނިކަލް އެބިލިޓީ އުފައްދަން ވެގެން މަސައްކަތްތަކެއް ކޮށްފަ މި އަހަރު ތެރޭގަ މިއޮތީ. އެގޮތުން މިހާރު ޓެކްސް ޕޮލިސީ ޔުނިޓެއް ވެސް ގާއިމްކޮށް، މި އަޅުގަނޑުމެން މި ހުށަހަޅާލި އިންކަމް ޓެކްސް ބިލަކީ ވެސް ޓެކްސް ޕޮލިސީ ޔުނިޓްގެ މަސައްކަތްތައް. ދެން އަޅުގަނޑުމެންނަށް އޭގެ އިތުރު ހަމަ ފަންނީ އެހީތެރިކަން ވެސް އެބަ ލިބޭ އެހެނިހެން ބޭރުގެ ޖަމިއްޔާތަކުން، އައިއެމްއެފް ފަދަ ޖަމިއްޔާތަކުން. ދެން ޓެކްސް ރާއްޖޭގަ ދިރި ނޫޅޭ ފަރާތްތަކަށް ވަކި ހާއްސަ ގޮތެއް އޮންނާނެތޯ؟ މިސާލަކަށް ދިވެއްސަކު އެ ދައްކަން ޖެހިދާނެތޯ؟ މިހާރު މި ބިލްގެ ދަށުން ޓެކްސް ދައްކަން މި ޖެހެނީ ދިވެހި ރާއްޖެއިން އެއްވެސް ކަހަލަ އާމްދަނީއެއް ލިބެންޏާ. މިސާލަކަށް ވަރަށް ގިނައިން ދިވެހިން އުޅެން ދޯ ދިވެހި ރާއްޖޭގެ ގެ ކުއްޔަށް ދީފަ ހަމަ ބޭރުގަ ދިރިއުޅޭ ބޭފުޅުން. އެބޭފުޅުންނަށް ވެސް އަނެއް ކުލީގެ އާމްދަނީ ދިވެހި ރާއްޖެއިން ލިބޭތީ އެބޭފުޅުން ޖެހޭނެ އެ އާމްދަނީ ދިވެހި ރާއްޖޭގެ ޓެކްސް ދައްކަން. ދެން މީގެ އިތުރަށް މި މިހާރު ހިނގަމުންދާ ބީޕީޓީގަ ވެސް އިންނާނެ ވިތްހޯލްޑިން ޓެކްސް ކިޔާ ޓެކްސް. އެ ޓެކްސްއަކީ މިސާލަކަށް ދިވެހި ރާއްޖޭގަ ހުންނަ ބޭފުޅެއް މި ދިވެހި ރާއްޖޭން ބޭރުން ހިދުމަތެއް ހޯދި. އެހެންވެއްޖެޔާ އެ ހިދުމަތެކޭ ގާނޫނުގެ ލިޔެފަ ހުންނަ ހިދުމަތްތަކު ތެރެއިން ހިދުމަތެއް ކަމުގަ ވަންޏާ އެބޭފުޅުން އެބަޖެހޭ 10%ގެ ޓެކްސްއެއް ދައްކަން. އެ ވިތްހޯލްޑިން ޓެކްސް ވެސް މިހާރު ހަމަ މި ބިލްގެ ތެރެއިން ހިމަނާލާފަ އިންނާނެ. އަދި މި ބިލް އެކުލަވާލާ ދިމާވި އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް އަސްލު ފުދޭވަރަކަށް އުނދަގޫވި މި މައުލޫމާތު ހޯދަން، ޑޭޓާ ހޯދަން އަޅުގަނޑުމެންގެ އެސްޓިމޭޝަންތަކަށް. އެގޮތުން މި ތްރެޝޯލްޑްތައް ކަނޑައެޅުމުގަ ކޮންކަހަލަ ލިބެން ބޭނުންވާ މައުލޫމާތު އަޅުގަނޑުމެން ކުޑަކޮށް އުނދަގޫވެ ލިބެން. ދެން އަޅުގަނޑުމެން ބޮޑަށް ބެލީ މި އެންބީއެސް، ނޭޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް އިން އެކުލަވާލާ ހައުސްހޯލްޑް އިންކަމް އެންޑް އެކްސްޕެންޑިޗަރ ސަރވޭ، އޭގެން ލިބޭ މައުލޫމާތަށް ބިނާކޮށް މި ތްރެޝޯލްޑްތަކާ އެއްޗެހި ކަނޑައެޅުމުގަ. ދެން އެކަމް އޭގަ ވެސް މި އަޅުގަނޑުމެން ބޭނުންވާ މަގްސަދަކަށް ނޫން އެ މައުލޫމާތުތައް ކަލެކްޓްކޮށްފަ ހުންނަނީކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް އެއަކުންނެއް ވެސް ނުލިބޭ. މިސާލަކަށް ޓޫރިޒަމް ސެކްޓަރގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ލިބޭ އާމްދަނީ އެކަހަލަ މައުލޫމާތުތަކެއް ވެސް ނެތޭ. ހަމަ އަޅުގަނޑުމެން އެހެން އިދާރާތަކުން ވެސް އެ މައުލޫމާތުތައް ހޯދައިގެން ހަމަ އެ ތްރެޝޯލްޑްތައް ކަނޑައެޅުމުގަ މަސައްކަތް ކޮށްފަ ހުންނާނެ. އަދި މި ޓެކްސްގެ ސަބަބުން މި އެހެން ޓެކްސްތަކަށް މި ކޮންކަހަލަ އަސަރުތަކެއް ކުރާނެ؟ އަޅުމެން މިހާރު މި ބިލް އެކުލަވާލީމަ، މި ބިލް މި ގެޒެޓް ކުރާ ހިސާބުން މިހާރު ހިނގަމުން މިދާ ބެންކް ޕްރޮފިޓް ޓެކްސް، ދެން ބިޒްނަސް ޕްރޮފިޓް ޓެކްސް، މި ދެ ގާނޫނުގެ ދަށުން ނަގަމުން އައި ޓެކްސް މިހާރު މި ބިލްގެ ދަށަށް މި ވަންނަނީ. އެހެންވީމަ އެ ދެ ގާނޫނު އުވިގެން ދާނެ. މި އެ ދެ ގާނޫނު އުވިގެން ދިޔަ ކަމަކު މި ޓެކްސްގެ ނިޒާމު ހިނގަމުން ދާނީ ހަމަ އެ ދެ ގާނޫނުގެ ދަށުން ވެސް ހިނގަމުން ދިޔަ ކަހަލަ، ގާތްގަނޑަކަށް ކަހަލަ ގޮތަކަށް. އަދި މި ކޮންއިރަކުން ފެށިގެންތޯ ޓެކްސް ނަގަން މި ރާވާފަ އޮތީ؟ އަޅުމެން މި ބިލްގެ ދަށުން ޓެކްސް ނަގަން ފަށާނީ 1 ޖެނުއަރީ 2020ން ފެށިގެން. ދެން އޭގެ ކުރީގެ އަހަރުތަކަށް ހަމަ ހިނގާނީ މިހާރުވެސް މި ހިނގަމުންދާ ބިޒްނަސް ޕްރޮފިޓް ޓެކްސްއާ ބެންކް ޕްރޮފިޓް ޓެކްސް. އާދެ. މި ތިން ބޭންޑަކަށް ބަހާލައިގެން ޓެކްސް ނެގުމުގެ މި އޭގެ ބޭނުމަކީ ކޮބާ؟ އަޅުގަނޑުމެން އަސްލު ބޮޑަށް ފަރުދުންގެ އާމްދަނީ ޓެކްސް ނެގުމުގެ ނިޒާމް ބޮޑަށް ބެލީ ޕްރޮގްރެސިވް ނިޒާމެއްގެ ދަށުން ޓެކްސް ކުރެވޭތޯ. ދެން އެއީ ސަނާ ވިދާޅުވި ގޮތަށް ހަމަ މުއްސަނދިންނާ ފަގީރުންގެ ފަރަގު ކުޑަކުރުމަށް ވެސް އެހީތެރިވެދޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ބެލިން ކިހާ އެންމެ އެކަށީގެންވާ ބްރެކެޓް ތަކަކީ ކޮބައިތޯ. ދެން އަސްލު ސުން ބްރެކެޓެއް ވެސް މީގެ އިންނާނެ 40، މަހަކު 40 އަށް ވުރެ ދަށުން އާމްދަނީ ލިބޭ ފަރާތްތަކުން އެއްވެސް ޓެކްސެއް ނުދައްކާނެ، ސުން ރޭޓްގެ ޓެކްސް ދައްކާނެ. ހަމަ ޖުމްލަ ހަތަރު ބްރެކެޓް މި އަޅުގަނޑުމެން ކަނޑައެޅީ. ދެން މާ ގިނަ ބްރެކެޓްތައް އަޅުގަނޑުމެން ހިމަނައިފިޔާމު އެއް ބްރެކެޓުން އަނެއް ބްރެކެޓަށް މި މޫވް ކުރަން ވެގެން ޓެކްސް ޕްލޭނިން ކަންތައްތައް ވެސް ކުރާނެތީ، އެހެން އެ ކަންތައްތައް ވެސް ވީހާވެސް މަދު ކުރުމަށް އަޅުގަނޑުމެން ކަނޑައެޅީ ޖުމްލަ ހަތަރު ބްރެކެޓެއް. އަމި ކިހިނެއްތޯ ތި ބަހާލާފަ ތި ހުންނަނީ ސުމަކުން 40އަށް ދެން ކިހާ ފަރަޤްތައް އޮންނަނީ؟ ސުމަކުން 40އަށް 0%، ދެން 40އުން 60އަށް 8%، 60އުން 1 ލައްކަ ރުފިޔާ 10%، ދެން 1 ލައްކަ ރުފިޔާއަށްވުރެ މަތިން 15%. އެ އަދި ހަމައެކަނި ފަރުދުންގެ އާމްދަނީ ޓެކްސް ނެގޭނެ ގޮތަށް. ދެން މިހާރު ހަމަ ބީޕީޓީ ހިނގާ ގޮތަށް ވިޔަފާރިތަކުގެ ފައިދާއިން 5 ލައްކަ ރުފިޔާއަށްވުރެ މަތިން އާމްދަނީ ލިބެންޏާ ހަމަ 15%ގަ ޓެކްސް ކުރެވޭނެ. އަދި މި ގާތްގަނޑަކަށް ކިހާ މީހުންނެއް މި އިންކަމް ޓެކްސްގަ މި ދައްކަން ޖެހޭނެ ކަމަށް ލަފާ ކުރެވެނީ ގާތްގަނޑަކަށް؟ އަޅުމެން މި ބަލަނީ މިހާރު ބީޕީޓީ ދައްކާ ބޭފުޅުންގެ އިތުރަށް ގާތްގަނޑަކަށް 6000 ވަރަކަށް ފަރުދުން މިހާރުގެ މި ނިޒާމްގެ ތެރެއަށް ވަންނާނެ. އެކަ މި އުޖޫރައިން އާމްދަނީ ނަގާތީ 40,000 ވުރެ ބޮޑުން މަހެއްގެ މައްޗަށް. ދެން އަޅުމެން މި ބެލީ ހައިސް ޑޭޓާއެއް. ދެން އެ ޑޭޓާއިން ލިބުނު މައުލޫމާތަށް ބަލާފަ ގާތްގަނޑަކަށް 6000އަކަށް މީހުން ދައްކާ. ދެން މި މިސާލަކަށް މި ބައެއް ބޭފުޅުން މި އަޅުގަނޑަށް ރޭގަސް މި ސިޔާސީ ބޭފުޅުން ވިދާޅުވޭ މިސާލަކަށް މި އިންކަމް ޓެކްސްއަކީ އެހެން ގައުމުތަކުގަ ނޫނީ އަޅުގަނޑު ކަންނޭނގެ ދެން އެ ނަގާ ގޮތެއް މި ހުރިހާ އެންމެން އަތުން ނަގާ އެއްޗެކޭ. މިސާލަކަށް މި ބައެއް ބޭފުޅުން ދެން ވަރަށް މި އެކްސްޓްރީމް ލެވެލްގަ ވިސްނާ ބޭފުޅުން ބުނޭ މި ހަރު މުދަލުން ވެސް ނަގަން ޖެހޭ އެއްޗެކޭ. ދެން ހަގީގަތުގަ މި ކިހިނެއްތޯ މި އިންކަމް ޓެކްސް ނެގުން ކަންކަން އެހެން ގައުމުތަކުގަ ނޫނީ މި ކަން ކުރާ ފުރަތަމަ ކުރަން ފެށި މީހުން ކުރަމުން ގެންދިޔަ؟ އަޅުމެން މި ބިލް އެކުލަވާލިއިރު ވަރަށް ބައިވަރު ކަންޓްރީސްގެ އިންކަމް ޓެކްސް ބިލްތައް ހަމަ ވަރަށް ބޮޑަށް ރިސާޗް ކޮށްދެން. އަޅުމެން ބޮޑަށް ބެލީ މޮރިޝަސް މިސާލަކަށް ދިވެހި ރާއްޖެއާ އެއްކަހަލަ ގޮތަކަށް އިކޮނޮމީ ހިނގާ ގައުމެއްގެ ބަލާ. ދެން މޮރިޝަސް ބަލާއިރުގަސް އެބޭފުޅުންނަކީ ވެސް ހަމަ މި ފަރުދަކަށް ވިޔަސް ކުންފުންޏަކަށް ވިޔަސް އާމްދަނީ ވެއްޖެ ހަމަ ޖުމްލަ އާމްދަނީ ޓެކްސް ކުރާ ބައެއް. ދެން އަޅުގަނޑުމެން މި އަސްލު މި އާމްދަނީ، ތި ވިދާޅުވިންތޯ ކޮންމެ އާމްދަނީއަކުން ވެސް އެންމެ ކުޑަ އާމްދަނީ ލިބޭ ބޭފުޅުން ވެސް ޖެހޭނެ ޓެކްސް ދައްކަން. ދެން ދިވެހިރާއްޖޭގަ އަސްލު މި ކޮމިއުނިޓީ މިހާރު ބިލްޑްވެފަ އޮތް ގޮތުން މި މާލޭގަ އުޅޭ ގިނަ ބޭފުޅުންނަކީ ވަރަށް ބޮޑު ކުއްޔެއް ދައްކައިގެން އުޅޭ ބޭފުޅުން. އެހެން އެ ފެކްޓަރސްތަކަށް ވެސް ބަލާފަ އަޅުމެން މި 40,000 މި ކަނޑައެޅީ. 40,000އަކީ އަޅުމެން މި ނެގި ހައިސް ޑޭޓާއިން ހަމަ މި އެވްރެޖް ހައުސްހޯލްޑެއްގެ ހަރަދުތައް މަހެއްގެ މައްޗަށް ހަމަޖެއްސޭނެ. އެހެން ޓެކްސް އިތުރު ބާޑެންއަކަށް ނަހަދާ ހަމަ މި ހަރަދުތައް ކަނޑާފަ ބާކީ ހުންނަ އެއްޗަކުން ދެއްކޭ ކަހަލަ ނިޒާމެއް. ދެން މިސާލަކަށް މި މުދަލެއް މި އަޅުގަނޑު ފާހަގަކޮށްލަން، މިސާލަކަށް މުދަލެއް އިނދެދާނެ ފައިސާ ބަދަލު ނުވާ މުދަލެއް. ދެން އެކަހަލަ އެއްޗަކުން ޓެކްސް ނަގާފާނެތޯ ނޫނީ އެ ކުރާ އުސޫލެއްތޯ؟ ފައިސާ، އިންކަމް ޓެކްސްއަކީ އަސްލު ލިބޭ އާމްދަނީއަކު ފްލޯ އޮފް އިންކަމް އިން އަސްލު ޓެކްސްއެއް ކުރެވެނީ. ސޯ، އެ މުދާ ވިއްކާލާފިޔާ އަޅުގަނޑުމެން މިހާރު އިން ނިޒާމް، މި އަޅުގަނޑު ހުށަހަޅާ ނިޒާމުން ޓެކްސް ކުރެވޭނެ. އެކަމު އެ މުދަލެއް އިނީތީވެ އެ ބޭފުޅަކު ޓެކްސްއެއް ނުވާނެ. އެކަމު އަޅުގަނޑަށް އެ މުދަލަކުން މިސާލަކަށް އިތުރު އާމްދަނީ ތިބޭފުޅުން އުފައްދަނީ. މިސާލަކަށް ގެ ހަމަ ހުރެގެން މިސާލަކަށް ކުއްޔަށް ދީގެން އެ ލިބޭ ކުލިން އަޅުމެން ޓެކްސް ނަގާނެ. ނޫނީ މިސާލަކަށް ގެ ވިއްކާލި. ވިއްކާލީމަ އެ ލިބޭ ފައިދާއިން އަޅުމެން ޓެކްސް ކުރާނެ. އެކަހަލަ ކަމެއް. މި މިސާލަކަށް ދެ ވަޒީފާ ނުވަތަ ތިން ވަޒީފާ އަދާކޮށްގެން މި 40,000 ރުފިޔާ މަތިން މި ލިބޭ ނޫނީ އެ އޮންނަ ބޭންޑު ތެރެއިން ލިބޭ ވަރުވާ ބޭފުޅުންނަށް ކިހިނެއްތޯ އެ ކަންތައް މި ކުރިއަށް ދާނީ؟ އެބޭފުޅުން ނަގާނެތޯ؟ ކުރިން ވެސް ބުނި ގޮތަށް ހަމަ މި އިންކަމް ޓެކްސްގެ ބިލްގެ ތެރެއިން މި ޓެކްސް ކުރެވެނީ އެބޭފުޅެއްގެ ޖުމްލަ އާމްދަނީ. އެހެން މަހެއްގެ މައްޗަށް މިސާލަކަށް ދެ ވަޒީފާގަ އުޅޭ ބޭފުޅަކަށް ވެސް އެބޭފުޅެއްގެ ޖުމްލަ އާމްދަނީ 40,000އަށް ވުރެ އިތުރުވަންޏާ ހަމަ އެބޭފުޅުން ޓެކްސް ދައްކާނެ. ދެން އެބޭފުޅުންނަށް މި އޮންނަ މެކޭނިޒަމް ކުޑަކޮށް ތަފާތުވެދާނެ. މިސާލަކަށް އެއް ވަޒީފާއަކުން 40,000 ނުލިބެންޏާ އެބޭފުޅާ އެ ވަޒީފާ ދިން ފަރާތަކުން އަޅުމެންނަކަށް ޓެކްސްއެއް ނުދައްކާނެ. އެބޭފުޅާ ޖެހޭނީ ހަމަ ވަކިން މީރާއަށް ބަޔާނެއް ހުށަހަޅަން. އެ ބަޔާން ހުށަހަޅަން މި ޖެހެނީ އަހަރަކު އެއްފަހަރު. ކޮންމެ މަހެއްގެ ވެސް އެ ލިބޭ ޖުމްލަ އާމްދަނީއަށް ބަލަން. ދެން މިހާރު މިސާލަކަށް މި 40,000 ކަނޑައެޅުމުގަ މި ތި ވިދާޅުވާ މިސާލަކަށް މާލޭގަ އުޅޭ މީހާ މި ދައްކަން ޖެހޭ މިސާލަކަށް ވަރަށް ބޮޑު ކުއްޔެއް އެކަމަކު ރަށްރަށުގަ އެ ކުލި ނުދައްކާސް އެކަމަކު 40,000 ހަމަ ލިބިދާނެ. ދެން އެކަން އިންނާނެތޯ މި ބަލާލެވުނު ގޮތެއް ބިލް ތެރެއިން؟ އެގޮތަށް ބޮޑަށް އަޅުގަނޑުމެން ބެލީ އެކަ ވީހާވެސް އަސްލު ޓެކްސް ނިޒާމެއް އިންޓްރޮޑިއުސް ކުރާއިރު އަޅުގަނޑުމެން ބަލަން ޖެހޭ ވީހާ ސިމްޕަލް ނިޒާމެއް، ތަންފީޒު ކުރަން ވެސް ފަސޭހަ ނިޒާމެއް ތައާރަފް ކުރަން. އެހެންނޫނިޔާމު އެ ތަންފީޒު ކުރަން ހިނގާ ހަރަދަށްވުރެން ލިބޭ އާމްދަނީ ވެސް ހަމަނުޖެއްސިދާނެ. އެހެންވެއްޖެޔާމު އެވެސް މަގްސަދު ހާސިލެއް ނުވޭ ކަންނޭނގެ އޭރުން ވެސް. ދެން އަޅުގަނޑުމެން އޭގެ ބަދަލުގަ އެގޮތަށް ކުލި ފަދަ ތަކެތި އާމްދަނީ އުނިކުރުމުގެ ބަދަލުގަ އަޅުގަނޑު މިދެނީ ތްރެޝޯލްޑެއް ޓެކްސް ނުދައްކާ އެ ސުން ޕަސެންޓްގަ ޓެކްސް ނެގޭ ތްރެޝޯލްޑެއް. އެގޮތުން އަޅުގަނޑުމެން މި ބުނަނީ މަހަކު 40,000 ރުފިޔާއަށްވުރެން ދަށުން ލިބޭ އާމްދަނީއަކަށް އަޅުގަނޑުމެން ޓެކްސެއް ނުކުރާނަމޭ. އޭގެން ގޭބިސީއެއްގެ އެވްރެޖް މާލޭގެ ގޭބިސީއެއްގެ ހަރަދުތައް ހަމަޖެއްސޭނެ. ދެން އަޅުގަނޑުމެން ހަޔަސް މައުލޫމާތަށް ބެލިއިރު އަޅުގަނޑުމެންނަށް ގަބޫލުކުރެވެނީ ގާތްގަނޑަކަށް އެސްޓިމޭޓް ކުރެވެނީ ގާތްގަނޑަކަށް ދޭއް ނޫނީ ތިން ބޭފުޅުން އެބަ އުޅުއްވައޭ އާމްދަނީ ލިބޭ. އެހެންވެއްޖެއްޔާމު އަސްލު ގޭބިސީއަކަށް އެބަ ލިބޭ ގާތްގަނޑަކަށް 120,000 ރުފިޔާގެ ތްރެޝޯލްޑެއް ޓެކްސް ނުދައްކާ. އެހެންވީމަ އެވަރުން އެ ބޭފުޅުންގެ ހަރަދުތައް ހަމަޖެއްސޭނެ. ދެން އިތުރަށް އޮންނަ ބައިން ޓެކްސް ކުރެވޭނެ. ދެން މި އަޅުގަނޑު މި ވާހަކައަކީ މިސާލަކަށް މި އެންމެންނަށް ވެސް ފެއާވާން ޖެހޭނެ. އެ އުސޫލުން ބަލާނަމަ މިސާލަކަށް އޭގެ ތިބޭފުޅުން އެއްވެސް ވަރަކަށް ވިސްނަންތޯއޭ މި މިސާލަކަށް އެ ބަޔަކު އެ ތިބި ތަނަކަށް ހާލަތަށް ވިސްނާފަ މިސާލަކަށް އެ ބޭންޑްތަކެއް ކަނޑައަޅަން އެއްވެސް ވަރަކަށް؟ އަޅުމެން މިހާރު މި ބިލް، މިހާރު އިންކަމް ޓެކްސްއަކީ ހަމަ އަލަށް ދިވެހިރާއްޖެ ތައާރަފްވާ އެއްޗެއް ދެއްތޯ؟ ހަމަ މި ބިލް މިވަގުތު އަޅުމެން އެކުލަވާލިއިރު ހަމަ ބޮޑަށް ވިސްނާފަ އިންނާނީ ހުރިހާ ޓެކްސް ދައްކާ ފަރާތްތަކަށް ވެސް ފޮލޯ ކުރަން ފަސޭހަ، އަދި މީރާޔަށް ވެސް އެޑްމިނިސްޓަރ ކުރަން ފަސޭހަ. ދެން ކުރިއަށް އޮތްތާނގަ މިސާލަކަށް ދެން މި ބިލް ތަންފީޒްކޮށްފަ ދެން އަހަރެއް ދެ އަހަރު އުޅެލާފަ މިސާލަކަށް އަޅުމެން ބަދަލެއް ކުރަން ބޭނުންވެއްޖެ އެކަހަލަ އެމެންޑްމަންޓްސް އަޅުމެން ހަމަ ގެންނާނެ. އަދި މި ޓެކްސްގެ ނިޒާމަކީ ހުރިހާ ގައުމެއްގަ ވެސް ވަރަށް ކޮމްޕްލިކޭޓް ނުވަތަ އޮޅުންބޮޅުން އޮންނަ އެއްޗަކަށް މި ވަނީ ވަގުތު ނަގާ ކަމެއް ކަމަށް މަސައްކަތް ކުރަން. މި ޓެކްސްގަ ވެސް އެފަދަ އަނެއް ގޮންޖެހުންތަކެއް ހުންނާނެތޯ މި ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ވަގުތު އައިމަ އިނގޭނެތޯ މި މިވެނި ކަމެއް މިހެން ވެއްޖެކަން؟ މި ޓެކްސްގެ ނިޒާމްގަ ބީޕީޓީގެ ދަށުން މިހާރުވެސް ވަރަށް ބައިވަރު ފަރާތްތަކެއް އެބަ ޓެކްސް ކުރެވޭ. މިހާރު މި ބިލްގެ ދަށަށް އަލަށް މި ވަންނަނީ ހަމަ އުޖޫރަ އާމްދަނީ ލިބޭ ފަރާތްތަކާ ވިޔަފާރި ނުކުރާ ފަރާތްތައް. އެބޭފުޅުންނަށް ވެދާނެ ހަމަ މުޅިން އާ އެއްޗަކަށް މި ޓެކްސްގެ ނިޒާމަކީ. އެބޭފުޅުންނަށް ޖެހިދާނެ ހަމަ ކޮންމެ މަހަކު ބަޔާން ހުށަހަޅާ ނޫނީ ކޮންމެ އަހަރަކު ބަޔާން ހުށަހަޅާ އެ ހުރިހާ ކަމެއް ކުރަން. ދެން އަޅުމެން މި ބަލަނީ މި ބިލް ގެޒެޓް ކުރެވޭ ހިސާބުން ހަމަ މި ޓެކްސް ދައްކާ ފަރާތްތައް އެވެއާ ކުރުމުގެ ވަރަށް ބައިވަރު މަސައްކަތްތައް މީރާއިން ކުރިއަށް ގެންދާނެ ހެން. އަދި ދެން މިސާލަކަށް މި އިންކަމް ޓެކްސް ދައްކަން ޖެހޭ މީހަކު މިސާލަކަށް އެމީހާގެ އަމިއްލަ ހައިސިއްޔަތުން ކީއްވެބާ އެމީހާ ޓެކްސް ދައްކަން އައިގޮތުން؟ މިބުނީ އަމިއްލަ ޒިންމާއެއް ގޮތުގަ އެމީހާ ދައްކަންވީ ސަބަބަކީ ކޮބާ ހެއްޔޭ؟ މިސާލަކަށް 40,000 ނޫނީ ތި ބޭންޑް ތެރެއިން ހިމެނޭ މީހެއް. އަމިއްލަ ފަރުދެއްގެ ހައިސިއްޔަތުން މިސާލަކަށް މިބުނީ މި ދިވެހިރާއްޖޭގެ ހަމަ އެންމެ ފުރަތަމަ ތައާރަފް ކުރި ސެލްފް އެސެސް ޓެކްސް ސިސްޓަމް. އެއީ ހަމަ ވިޔަފާރިއެއްވެސް ހަމަ އެބޭފުޅުންވެސް ހަމަ އަމިއްލައިން އެ ޑިކްލެއާ ކުރައްވަނީ އެބޭފުޅުންގެ ފައިދާއިން މިވަރަށް ޓެކްސް ދައްކަން ޖެހޭ. ދެން ހަމަ އެ ގޮތުގެ މަތިން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނީ ހަމަ ފަރުދުން ވެސް އެގޮތަށް އަމަލު ކުރައްވާނެ. ދެން އެ އޮންނަ ނިޒާމެއްގެ ދަށުން ޓެކްސް ނުދައްކައިފިއްޔާމުން ހަމަ އެ ޖުރިމަނާތަކާ އެ އަންނަ އެންފޯސްމަންޓް ޕޮލިސީސްއާ އެ ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ. ދެން ހަމަ މިއާ އެކުގަ މި އަޅުގަނޑު މި އެބަތަ ނިންމާން ކުރިން ފާހަގަކޮށްލަން މި ކަމެއް؟ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ކުލީގެ އާމްދަނީ ލިބޭ ފަރާތްތައް. އަޅުމެންނަށް ވަރަށް ގިނައިން ލިބޭ ސުވާލެއް އެ. ކުލީގެ އާމްދަނީ ލިބޭ ފަރާތްތަކުން އިތުރު ޓެކުހެއް ދައްކަން ޖެހޭތޯ؟ ނޫނީ އެބޭފުޅުން މިހާރު ދައްކާ ޓެކްސް ހިސާބު ކުރަނީ ވަކި ގޮތަކަށްތޯ؟ މިހާރު ބީޕީޓީގެ ދަށުން ވެސް ކުލީގެ އާމްދަނީ ލިބޭ ފަރާތްތަކަށް އެބަ ދެ އޮޕްޝަނެއް. ފުރަތަމަ ކަމަކަށް މި އޮންނަނީ ޖުމްލަ އާމްދަނީ 20%ގެ ހަރަދަށް 20% އުނިކޮށްފަ ބާކީ އޮންނަ އެއްޗަކުން ޓެކްސް ދެއްކުން. ދެން މި އޮންނަނީ ހަމަ ޖުމްލަ އާމްދަނީ، އެ އާމްދަނީ ހޯދަން ކުރި ހަރަދު ކަނޑާ ބާކީ އޮންނަ އެއްޗަކުން ޓެކްސް ދެއްކުން. މި ދެ މެކޭނިޒަމް ހަމަ މި ބިލްގެ ދަށުން ވެސް ހިމެނިފައި އިންނަނީ. އެ ބޭފުޅުންނަކަށް މި ބިލާ ހެދި މާކަ ބޮޑު ތަފާތު ކުރުމެއް ނާންނާނެ. ހަމަ އެއްގޮތަކަށް ހިސާބު ކުރަން މި ޖެހެނީ. ދެން ދިޔަ ކުދާނު ހަމަ އަދި ސުވާލު ކޮށްލާނެ. މިސާލަކަށް ތި ވިދާޅުވާ މި ރިޕޯޓް އެއްޗެއް ހުށަހަޅަން ނޭނގޭ މީހުން ކިހިނެއްތޯ ހަދާނީ؟ މި ބުނީ މިސާލަކަށް މި ތި ވިދާޅުވި އެމީހަކު އަމިއްލައަކަށް އެ ރިޕޯޓް ހުށަހަޅައިގެން އެކަން ކުރެވޭ. ދެން މިސާލަކަށް ފުރަތަމަ ޕްރޮސެސް ނޭނގޭ މީހާ ތިކޮޅުން ކިހިނެއްތޯ އޮންނާނެތޯ އެހީތެރިކަމެއް ފޯރުކޮށްދޭން ނޫނީ ހަމަ އަމިއްލައަކަށް އެކަން ކުރަންތޯ ޖެހޭ؟ އަޅުމެން އެކުލަވާލާނީ ސިޔާސަތު. ދެން ސިޔާސަތު ތަންފީޒު ކުރަން މި އޮންނަނީ މީރާއިން. އެހެން މީރާއިން އެ ޓެކްސް ޕޭޔަރުން އެވެއާ ކުރުމާ އެ ކަންތައްތައް އެ ބޭފުޅުން ކުރިއަށް ގެންދާނެ. އެ ބޭފުޅުންގެ އޮފީހަށް ވަޑައިގަންނަވަން ހީވަނީ މި ބަޔާން ވެސް ފުރުއްވައިދެއްވާކަން ނޭނގެ. އެގޮތަށް ހަމަ ވިޔަފާރި ބީޕީޓީ ތައާރަފް ކުރިއިރު ވެސް އެކަހަލަ އެހީތެރިކަމެއް ޓެކްސް ޕޭޔަރސްއަށް މީރާއިން ދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑު ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ކޮންޓެކްޓް. ދެން އަޅުގަނޑު ގަބޫލުކުރަން ބެލުންތެރިންނަށް މި އިންކަމް ޓެކްސްއާ ގުޅޭ ގޮތުން ވަރަށް ތަފްސީލް މައުލޫމާތު ބޭފުޅުން ދެއްވި ކަމަށް. ދެން މާދަމާވެސް މި ޕްރޮގްރާމްގެ އިތުރު ޕްރޮގްރާމަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމް.